హలో అండి. ఇవాళ నేను మీకు ఒక మంచి ఇంపార్టెంట్ హెల్త్కి సంబంధించిన టిప్ చెప్తాను. ఏంటంటే మనందరికీ ఏదో ఒక టైంలో కోల్డ్ కానీ కఫ్ కానీ వస్తుంది కదా. ఒక్కొక్కసారి అయితే ఎన్ని మందులు తీసుకున్నా తగ్గదు. అట్లాంటప్పుడు ఇది చాలా బాగా పనిచేస్తుంది. దీన్ని పుదీనా పువ్వు అంటాము. ఇండియాలో ఆయుర్వేదిక్ షాప్స్లో దొరుకుతుంది ఇది. దీన్ని చిన్న ముక్క తీసుకొని గొంతులో వేసుకున్నామనుకోండి, గొంతు చాలా బాగా రిలీఫ్ ఉంటుంది అండ్ తొందరగా కోల్డ్ కఫ్ తగ్గుతుంది. దీన్ని పిల్లలు పెద్దలు అందరూ తీసుకోవచ్చు, కాకపోతే చిన్నగా తీసుకోవాలి. ఎక్కువ ముక్క తీసుకున్నాం అనుకోండి, పెద్ద ముక్క తొందరగా తగ్గాలని చెప్పేసి కొంచెం వేడి చేస్తుంది బాడీకి. అదొకటి దృష్టిలో పెట్టుకొని దీన్ని వాడండి. నేనైతే మా ఫ్రెండ్స్కి ఇచ్చాను, చాలా బాగా హెల్ప్ అయింది. మీరు కూడా ట్రై చేయండి.